แต่สิเว้าเรื่องพระโพธิสัตว์นั่นน่ะ ห่วย ในความรักของคนสองคนนี่ สิตีแผ่ออกไป เป็นเมตตาฮอดพรหมวิหาร จักนำพาผู้อื่นให้พ้นทุกข์ไปได้ด้วยพู้นแหล้ว บ่เข้าใจดอกอันว่าจั่งซี้เนาะ บ่แท็กซี่ นั่นแหละ ถ้าแผ่ไปได้ขนาดนั้นมันก็ดีแหละ กระจายความรัก กระจายความเมตตา กระจายความกรุณา กระจายความมุทิตา และกระจายความอุเบกขาออกไป หวังนำพาหมู่สัตว์โลกทั้งหลายให้ผ่านพ้นทุกข์อันเกิดจากการเวียนว่ายตายเกิด ข้ามโอฆะสงสาร ผ่านพ้นไปด้วยกันเนี่ย ระหว่างคนสองคนน่ะ มีปฏิญญา มีปฏิญญานำกัน หรือปณิธานร่วมกันจั่งซี้นะ นั่นแหละ ประโยชน์อะไรที่เราผู้มีกำลัง กำลังคือกำลังญาณเด้ จักว่ากำลังแห่งความรู้โดยสติ โดยปัญญา โดยพุทธะเด้ กำลังแห่งพุทธะเด้ จักว่าล่ะ ที่เราจะผ่านพ้นไปเพียงลำพัง แต่เราแต่เพียงผู้เดียว เราจะพาบุคคลผู้อื่นข้ามพ้นความทุกข์ยากลำบากจากการเวียนว่ายตายเกิดนี้ไปพร้อมกัน เราจะพาทุกบุคคลทั้งหลายเหล่านี้ขึ้นสู่ธรรมนาวา แล้วพาข้ามทุกข์ทั้งหลายไปด้วยกันต่างหาก นั่นแหละ คนละอย่างกันเด้ กับคนทั้งโลก นั่นว่าซั่น แล้วคนพวกนี้เฮ็ดได้ทุกอย่างเด้ เพื่อให้บุคคลผู้อื่นได้รู้ความจริง ได้รู้หนทาง ได้รู้ความจริง นี่คือทุกข์ นี่คือทุกข์ เจ็บไข้ได้ป่วยไม่สบาย นี่คือทุกข์ นี่ทุกข์นอกๆ นึงเด้ นี่คือสาเหตุแห่งทุกข์ คือความอยากได้ดังใจแล้วไม่ได้ดังใจ นี่คือสาเหตุแห่งทุกข์ คือความอยาก ตัณหาและอุปาทาน โอ้ นี่คือหนทางดับทุกข์ หรือทุกข์ที่ดับไป นี่ต้องปฏิบัติตามนี่ มีความเห็นตามความเป็นจริงเสียก่อน เรียกว่าสัมมาทิฏฐินี่ เขาจะเฮ็ดเบิดทุกอย่าง เพื่อ เห็นบ่นี่ เพื่อ แต่ว่าจิตใจของพวกเรานั้นว่างเป็นอุเบกขาเด้ จักบ่ล่ะ เอิ้นว่าทรงพรหมวิหารสี่ กระทำสิ่งใดร่วมกัน หรือสร้างสิ่งใดร่วมกันก็ช่าง ล้วนแล้วแต่ประกอบไปด้วยเป็นประโยชน์เพื่อผู้อื่นเท่านั้น ไปหั่นน่ะ นั่นแหละ อันนี้มันลึกเกินไปที่พวกเราสิเข้าใจเนาะ นั่นแหละ บ่แม่นของง่ายพอปานใดดอก แนวมื้อนี้